야, 아니야. 다 보여. 이제 보이네.
뭐야 이거? 뭐야? 너뭐 조끼 들고 왔냐? 와. 진짜. 와. 위에서 안 돼. 내가 또 한때 와 비눗방울. 봤지. 야 덤벼씨 말. 아야너 무기. 아 득점 받은 무기잖아. 강화 플러스 8 무게. 데미지. 이거 이제 피노션 진짜 나. 너네도 할래? 왜? 준빈이 해봐. 또 이거 못 참거든. 아니 3도 아니까 3도 처음 봐. 와. 와 거품 샤워. 와. 넣었다. 뭐야? 와. 태아선배 와 멋있다. 와. 역시 태아선. 와 진짜 짜증난다 너. 이걸 마무리해. 그냥 끝낼 수도 있었지만. 와 동엽이. 끝까지 뛰어가서 포기하지 않는 중. 그렇죠, 그렇죠. 와 조롱했네. 아니 얘는 완전 계산적이에요. 갑자기. 영상에 소리 넣어. 와 진짜 몰라. 야 소리 넣어. 당연. 와 태아선. 나는 방금 진짜 해도 다른 카드로 이제 소리 시선 집중시키고 중력까지. 좀 깔끔하네. 괜히 안 치고. 근데 끝내는 연출이 네. 이제 위로 있었고 좀 네. 아 맞네. 내일 나이스. 저기 뛰었으면 혼자 스타일에서 또 킥이지. 와, 진짜. 매너.